Ένα παραμύθι στην ποντιακή διάλεκτο για να μαθαίνουν οι νέοι και να θυμούνται οι παλιοί. Να ευρικούν καλάντο ένα είσαι πόντιος, ντο εντεμέτερον το μιλέτ, πεπάτεσε να παν σα πίκρας και σα βάσανα και έβρεν το δρόμο να προοδεύει και να πάει εμπροστά. Ένα να ξέρετε, πως κι απάσα παπόρια έγκανας ας η πατρίδα στα μέρια σημάναν την Ελλάδα, ας έναν το μέρος τη παπορή εσύραν τα ποθαμέντζα του στη θάλασσα και ας άλλο το μέρος επίναν μου καπέτια να ανασπάνε τα πίκρασα του. Άτο για να επορείς και φτάσατο, για πολλά ζαντός θα είσαι, για πολλά παλικάρ. Εσείς το έγριξετε τοήμες, παλαλί διώξαν παλικάρια. Καίρε εκεί η μέρα, έξεργος και σοκυλικής ο Μήτιας, ο Ματσουκάτες, τι παρέσας ο άντρας, ερνεύσαν και τρώει το πρωινόνατ. Σ' έναν τσανάκ γομάτο γάλαν, θρύφτο ψωμίν και τρώει. Τρώει, άμα ο νούσα τρες σαρακία και σαμουχαπέτια. Έξεργος σήμερα να φεύγει δίχως μουχαπέτ, αμαρτίας χώρετος εν. Άικα έξεργα ημέρας, όλοι φίλ του ίσεν, το πλάφκουσαν σου κοσμά το καφενείον και ερχίναναν το μουχαπέτ. Σ' άλλο την άκραντη τραπεζή, η παρέσα πλέ κορθάρια και τερί κατά κέφαλα και απάνασα γυαλίατς το Μήτιαν. Ντο Μήτια, ντε παθες, άμο να κάθεσαι απ' πάσα χάντια είσαι. Εκλώστεν ετέρεσε να τενομήτιας και λέει, ντο να παθάνω πελιστέρα μου, τρώω και εκεί φουρκιούμαι, άλλον ντο να θέλω. Ας σου έφαεν, εσκόθεν και λέει συμπαρέσαν. Παρεσούλα, τριγώνα μου, θα πάω στο καφενείο να πίνω έναν γκαϊβέν και θα έρχομαι να παστρεύω το μαντρίν και να τσακελίζω την παξέν. Καλά πελιστέρα μου. Τα τριγώνα, πελιστέρα μου και παρεσούλα μου, έλενα τα όντες θα επίνεντε κοινού τα κασκαρίκας. Άμα με θαρείτε η παρέσα τον λοπούτενα και γρήκανεν τον ιέτο ίσεν. Α, τόσα χρόνια εντάμαν έξερεν την ανήσεν. Άμα και εντόνα έπινεν η αχαρέσα, ας σου εγάπανε να τον ανευλόετον. Θα κλώσκεσαι να παστρεύεις το μαντρίν, να τσακελείς την παξέν. Νέπε, εμέν θα καντουρεύσει. Δεν βαχά θα πεν μπροστά μ' ακούω μαρτουβάλια. Καλά, καλά, εσύ πέει, άμα εγώ κυμαίικος. Έσκοθεν έφυγε ο Μήτιας και επέμνεν μανασέσα η παρέσα να μονολογεί. Άξον, άξον, ο Ματσουκάτες ο Μήτιας θα τσακελείς την παξέν και θα παστρεύει το μαντρίν. Πασκή με εσείς εξαίρετε ή να Ματσουκάτεν να εφτάει αίκα δουλείας. Ατινών όλουσα τον σαρακία, σαμουχαπέτια και τα φιλοσοφίας. Για να εφτάσει τον φιλόσοφον, για ο κνέας θα είσαι, για αβαράς. Έβρανε μας τα γαρίδας, τα χαϊβάνια και φτάνε ίνοι αν θέλει. Και άμα ακούς τα τραγωδία σαν του το λένε σαμουχαπέτια, της ευδάντος ήρνε για τη γυναίξα του, θα λες, να σαν την κουτσίν πεπέρεν Ματσουκάτεν. Ακούς και την τραγωδία για το γεφύρτη Τρίχας, άπαν Ματσούκα στα μέρια, που ο μάστορας έπαιρνε και κουρπάνισε τη γαρίνα σαν τεμέλια για να στέκει το γεφύρ και ξαν λες, α το παΐνετε να εφτάει το Ματσουκάτες. Και σωστά λες, όλαν ποιος Ματσουκάτες θα εκουρπάνιζε τη γαρίνα και τα δουλείας με τα ζά και τα χωράφια ποιος θα επίνε να τα. Ατά ενούνιζε η παρέσα στο σπίτι την ώρα που Μήτας εδεβαίνεν σου κοσμά το καφενείον.
Συστράταν ο Μήτας ενταμόθεν με τον Κλεάνθιν τον Ταξιντσίν, με τον και καλός Λυριτσής, με την Κεμεντζέν Σασέρα. «Καλημέρα Κλεάνθη, μέρε χπάστες εντάμαν με την κοκόνας». «Πού άλλο Μήτια, σου κοσμά πάω, αναμένε με». «Άιτε, πάμε, εντάμαν, και εγώ εκεί πάω». «Άρε πιαν σου κοσμά, να ευρύχνε και τα λουνού στη μουστερίδες. Συφτέν, ερχίνεσαν με την καηβέ να ανοίγονταν το μάτια τουν και πεκίνα άρχινον τα ρακία και τα μακρά τα καητέδας». Το θα ανοίγονταν το μάτια τουν με την καηβέν, θα ανοίγονταν. Άμα κανείς και ξέρ πότε θα σπαλίουνταν ασονέγκασμαν, να πάνε και κοιμούνταν. Σαν τάτα μου χαπέτια με το κεμεντζόπον, και ο ύπνος πάει χάτε και άλλο πις κυκλώσκεται. Άτο κανείς του να συναρχήν και έξερεν το πόσον θα κρατεί. Άτο μανάχον ο Θεόν επορεί και ξέρετο και τευλοημένον τώρα κόπον. Πολλά και πήγεν, έρχινεσαν και έρχουσαν και οι άλλα. Έρθεν ο Σταύρης ο Καρσλής, ο φίλον Δημήτια, κι άτος με την Κεμεντζένατ Σασέρια, κι αμάν παραγγείλ καηβέμ. «Κοσμά, ρίζαμ, έναν καηβέμ, ασασίρωπα στα μερακλία». Α τώρα οι Κεμεντζετσίδες ένταν δύο, και νομίστε εσείς ντο θαείνετε. Καλώς τον Σταύριν και τη φιλενάδανατ. Εστάθεν συμπόρταν ο Σταύρης, έπικεν υπόκλησιν, άμος σωστός καλλιτέχνης, και είπεν «Καλώς έβρασας». Όπισας ο Σταύριν έρθαν εντάμαν ο Γιάννης ο Κιόλιαλης με τον Γιούραν το Σαντέτεν. «Καλώς τα παιδεία, καλημέραν, καλημέραν». Έρθεν και ο Κότσον ο Ταβουλτσής, εντάμαν με τον Διογέννη τον Βαρενέτεν, έξερε να λέει έμορφα δύστιχα. Άρα γίνταν 7 νομάτ, επέραν και κόλτσαν 2 τραπεζόπα να κάθουνταν ούλ εντάμαν. Ας σου έπαν και οι άλλα καηβέδασα του, ο κοσμάς όπισα στον πάγκον πετύμαζεν τα μεζεκλίκια ετσάιξεν. «Άιτε Κλεάνθη, άιτε Σταύρη, πιάστεν τα κεμεντζέδας και γαβουρέψτεν». Πολλά και θέλαν. Συφτέν επίεσεν ο Κλεάνθης έναν μακρύν καητέν πατρίδας τραγωδίαν. Έγγεν ο κοσμάς της Σισέν Τυρακής, έπιασεν και εγώ συν τα ποτήρια τουν και ερχίνεσαν τα τόκας. «Εις Ιαν, άλλο κακό να μη ευρύκ μας. Πάντα είχα έμορφα παιδεία». Μίαν ευαμούσαν το μάτια τουν, ασι και μεντζές τυλαλίαν και τα αρωθυμίας πεντούναν σαχούλνα τουν, και αλλομίαν επίναν τόκαν με τα ποτηρόπα τυρακής, και γέλαναν να φεύγουνε τα μεράκια, πέρθαν και καπάτεψαν τα καρδίασα τουν. Α, έτσι εντεμετερον το μιλέτ. Έλεψ τυπώντιους και λες, ντο σκληροί ανθρώποι είναι. Άμα αν επόρες να τερείς τα πέσα τουν, θα έλεπες πόσον μου χαλίφκον και πονεμένον καρδίαν έχνε. Επίασεν ο Διογέννης έναν δύστιχον για το Κιλκής να αλλάζει την ατμόσφαιρα, το λένε. Για το Κιλκής πάντα θα λένε το είναι πολλά γλεντζέδες, τρώνε, πίνε και τραγωδούν και με τα κεμεντζέδες. Εσκόθεν με το ποτήρ σωσέρο Κότσον ο Ταβουλτσής και τραγωδεί. Την τραγωδίαν το λες μας από την ψή σε βγαίνει. Εσύ είσαι ασοκυλκής, τόνε μας Διογέννη. Έγελασαν ολουνόν τα κατσία. Να σάνεσεν Διογέννη με τα έμορφα τα δύστιχας. Να ζεις Κότσο πάντα οίκα. Ο Καβετσής ο Κοσμάς απέσει χαράν. Εφώταξεν το καφενείον. Πηλέ
και τα τουβάρια εσολίκεψαν. Ετηγάντζεν χορέτκα λουκάνικα και καρτόφια, έγκεν λάχανα στύπα, κρονίδια και ελέας, αλικά χαψία, τυρίν, ετηγάντζε σοφρέσκον το βούτυρον οβά, σαλάτας με βρασμένα κιντέας, τι Αβραάμ και τι Ισαάκ τα καλά. Α, σου έγκεν όλια τα, εγώ όμως έγκεται κοινού το ποτήρ και έσκωσε να εφτάει το έκανε με όλη την παρέα. Πάρτε παιδεία, φάτε ένα ελαφρύν και το ρακίν το πίνετε. Α, τώρα επίασεν την κεμεντζένατ ο Σταύρης. Παίζει ο Σταύρης και τραγωδεί ο Γιούρας ο Σαντέτες. Έκει τη χρόνια παλαιά, έκει τη μαύρα τόπια, κι φεύγνεται μορφάδα σου ασέματοματόπα. Ξανερχίνεσαν αγωνούντανε η γούλα και το μάτια τουν. Είδε να το Διογέννης ο Βαρενέτες και επίεσεν ξάντε κοινού τα δύστιχα για τα πεθεράδας να εφτάει και γελούνε. Νύφεν κάμιαν και εξαγώ να θέλει πεθερικάει το χρόνον μία να ελέπ και εκείνο παπολάει. Εγέλασαν τα κατσία τουν και τραγουδούν ούλεν τάμαν. Έριζαμ, εστερέαμ, για κλώσσε με μερέαμ, για δώσ' με ένα φίλεμαν, για έναν μασερέαμ. Ο Σταύρης σύρθα το Ξαρέας και τώρα εσκόθεν και τραγουδεί ο Γιάννης ο Σαντέτης. Κανείς νύφε ο σήμερον κι θέλει την πεθεράνατς, σα σέρια παπιάσκεται και χοβλαέβα πάνατς. Εχάθενα σαγέλτα όλεν η παρέα, εφτάν τόκα και τραγουδούν ουλεντάμαν. Έριζαμ, εστερέαμ, για κλώσσε μεν μερέαν, για δώσ' με έναν φίλεμαν, για έναν μασερέαν. Έπαιρεν άψιμον των καφενείων, άπεξ που διαβαίνε στέκνε και τερούσε ήρτι γλεντζέδες. Διαβαίνε τα ώρας και την χαπέρ και πέρανα το πως ευράδινεν για τα καλά. Εμερακλώθεν ο Διογέννης ο Βαρενέτες και λέει στον Κλεάνθιν το θέλει να παίζει για να τραγωδεί για την πατρίδα νατ. Κλεάνθη ρίζα μου, για παίξουν εκείνο την πατρίδα στην καητέν. Εκείνος πά κανενός το χατήρ κι χαλάν. Παίζω Κλεάνθης και τραγωδεί ο Διογέννης. Εγώ Βαρενοπούλη με, πρέπει να παρακαλείς με κι άσα δύο κόρτσοπας στην έμορφο να δεις με. Εχάραξεν η Ανατολή, εμφάθεν στον ουρανόν ο ήλον κι την τρώνε, πίνε και τραγωδούν. Τα ώρας διαβαίνε και κανείς ατουν και σνιέτ να φεύγει και πάει κοιμάται. Εχάθεν ο ύπνον ασακατσία τουν, έρθαν ξασοκέφ, εμερακλώθαν και όλοι άλλοι και τραγωδούν. Πάμε, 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 για τεσέν ψήκαν σκοτούμε χάμε. Η ώρα 3 τη νυχτός, εμείς παππού θα πάμε. Έξεβαινε μπροστά ο Κοσμάς ο Καβετσής και τσαΐζ. Πουθέγγι θα πάτε, καλά κάθουστουν άλλα. Αρ φάτε, πιέτε και τραγωδέστε, κι άλλο μ' ακούω παλαλά. Εμέρωσεν η Δευτέρα κι ατήν πίνε και τραγωδούν. Κανείς ατούν κι λέει να φέρουν. Μίαν εσκόθεν ο Γιάννης ο Κιόλανης και λέει: «Παιδεία, έντο και σονόμο και μεντζετσής ο Στάθιον, ο Βαρενέτες, ας ο Σερσεμλή, θα μαθάν για το Μουχαντέ το εφτάμε και κύπαματον και φοβούμε θα χωλιάσκεται». Εσκόθε να πάνε και ο Κλεάνθης ο ταξιντσής και λέει: «Κι ατό πατρανό ζόρκεν». Αμάν, πάω πέρα το ταξίν και πάω στο Σερσεμλή και φέρα τον. Σε έναν ώρα θα έρχομαι σοπής. Πολλά μακρά κι το Σερσεμλή. Έφεκεν την κυμετζέν στο σκαμίνατ και προτού αχπάσκεται, λέει: «Περέστεν την κοκόναν και το μάτια σουν, με φτάει με κανέναν παράπονον».
ασουν πάγκονα του ο κοσμάς κουίζ. Άιτε φύγον και ξάιμι χολοσπάντς, εγώ θα ορέζατεν. Έφυγεν ο Κλεάθης, άμα και πέμναν δίχως και μεντζέν. Α, τώρα έπιασεν δουλείαν ο Σταύρης. Πολλά και πήγεν, και σε έναν ώραν, αμον το είπεν ο Κλεάθης, έγκεν το Στάθιον με το κεμετζόπονατ. Εσκόθα μουλ σοποδάρ και καλωσορίζ να τον. Καλώς τε μέτερον τον Στάθιν, καλώς τε μέτερον τον παιδάν. Καλώς έβρασας παιδεία. Εσέγκαν έναν κι άλλο σκαμνόπον στο τραπέζ να κάθεται ο Στάθης. Ο κοσμάς έγκεν έναν ποτηρόπον, εγώ όμως ένα τωρακίν έδεκε να το σωστάθιον και έσκωσεν τε κοινού το ποτήρ να εφτάνε τόκαν. Ο Στάθιον πάει πίασεν την κεμεντζέν και πες και τραγωδί για το Κιλκής. Όθεν και ανεβρίομαι για το Κιλκής θα λέω, γομούνταν το ματόπα μου και αρχινώ και κλαίω. Επεκεί επίασαν και τραγουδούν ολεντάμαν, Κιλκής πατρίδαν έχωσε, απες σοψόπον είσαι, όλεν ο κόσμον σε έναν γιάν, σ' άλλο εσύ κανείσαι. Ξαν έπιαν, έφαν, ετραγώδεσαν, έδευαν τα ώρας και ο ήλον επίεν στο βασίλεμαν. Α, τότε επέραν την απόφαση να σταματούν το Μουχαπέτ και πάνε στο σπίτι του. Έμορφα τον παιδεία, άμα κάποτε πρέπει να κλώσκουμες και στο σπίτι μου. Την ώραν πεσκόθα να φεύγνε, σταμάτησε ένας ο Μήτας και λέει, παιδεία, πολλά παρακαλώ σας να εφτάμε έναν δουλείαν όλεντάμαν. Ήντα θέλω φίλος έμουν ο Μήτας. Θα πάμε ουλεντάμαν να εφτάμε καντάδαν σιγαρίμ την παρέσαν. Φόβο θα χοβλαίδα πάνι άμα πάω μαναχός. Ντο λέτε. Και χάλασανε το χατήρνατ. Και αν είπαμε, ήντα θέλω φίλος έμουν ο Μήτας. Επίαν έξα στο σπίτι του Μήτα και επίασαν την τραγωδίαν.
έξενη παρέσα την τραγωδίαν και πολλά εχάρεν. Έγκεν και κέρασεν ο λουνούς ο σπιτίγλικα, οτία, πουρμάδες, τσιριχτά και λαλαγκίτας. Έπαιρενα σοπεγάδ κρύο νερόν και εδέκε να τσναπίνε. Οι άχαροι έρουξαν στο κρύον των νερών, έπιναν και χόρταζαν, κι αν 2 ημέρας έπιναν τη ρακίν και έτρωγαν τα λάχανα τα στύπα, έκαεν τα πέσα τουν. Έτσι έμορφα ετελείωσεν κι ατό το Μουχαπέτ και η παρέσα εσχώρεσεν τον μαύρον το Μίτιαν, κι έτσι έμορφα εγουρταρεύτεν ο Καρύψ ασυντζίγκρανατς. Άμα με θαρείτε πως ελάεν και το χουίνατ, άτο πολλά τσιτίνε θαρώ ναείνετε. Τι λίκονος το πως να τα λάετε, άμα το χουίνατ καμίαν. Έτσι λέαν οι παλαιήμουν και έτσι θαρώ πάντα θα εν. Αΐκα έμορφα έσαν εκείνα τα χρόνια, για τα Μουχαπέτια το επίναν τε μετέρη παλαιοί.